만져줘 또. 호감이야? 오늘 양말도 이게 1kg당 1g이래. 근데 이게 5g 담겨지거든? 이 정도만, 좀만. 냄새. 너 달라고? 아니, 저 말고. 애들? 예. 따라오지 않. 도희야, 도희야, 도희. 도희야. 한때도 가루였는데, 그 후에 제약회사에서 또 다르게 만든 게 나올 수도 있지. 벌써 꽤 오래됐으니까. 약 먹는 모습 좀 찍자. 응? 오늘 머리 아파가지고. 접으려고 했더니. 이거 물고 도망가요, 잘못하면. 이거? 네. 예전에 병뚜껑 잠깐 났던데. 그래? 그릇 들고 먹어. 구디야. 구디야. 여기 먹어. 잡으려고 했더니 도망가네. 이거 정리 좀 하고